އަޅުމެން ތެރޭގަ މި ހިދުމަތްތެރިން، މަސައްކަތްތެރިން އަދި ހަމަ އެކި ދާއިރާތަކުގެ ފަންނުވެރިން އެހެންނޫންތޯ؟ އެބޭފުޅުން ކުރާ މަސައްކަތްތައް އަޅުމެން މި އަންނަނީ ހެނދުނު ހެނދުނާ މެދުވެރިކޮށް ބެލުންތެރިންނަށް ހިއްސާކުރަމުން. މި ސްޓޫޑިއޯއިން ވެސް ގެނެސްދެމުންދާއިރު ހަމަ ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުން ވެސް އެހެން އަތޮޅު ތެރޭގެ އެކި ހިސާބުތަކުން ވެސް ތިބޭފުޅުންނާ ހަމަ މިކަހަލަ ތަފާތު ކަންތައްތައް ގެނެސްދެމުން މިދަނީ. މިފަހަރު އަޅުމެން ބައްދަލުކޮށްލާ ފަރާތަކީ ވަރަށް ފަހުން ވެސް ހަމަ ސްޓޫޑިއޯއިން މި ޕްރޮގްރާމް ބައްދަލުވެފަ ހުރި. ދެން ވެސް ހަމަ މިކަހަލަ ތަފާތު ކަންތައްތަކުގަ އުޅޭ ކަމަށް ވާނަމަ ވަރަށް ގިނަގިނައިން ވެސް ހަމަ ބައްދަލުވުމަކީ އެކަށީގެންވާ ކަމެއްތާ ދޯ ފަރިޔާޒް؟ އެހެން ވަރަށް ހާއްސަ ފަރާތެއް އެބައިން. ވަރަށް ހާއްސަ ފަރާތެއް. މީ ނޫސްވެރިއެއް، ލިޔުންތެރިއެއް. އަދި ހަމައެއާއެކީގަ މި ފަންނުގަ ހަމަ ވަރަށް ކުރިއަރާފަވާ ޒުވާނެކޭ ދަންނަވާނީ. އިނގޭތޯ، ޒިދާން މުހައްމަދު. ވަރަށް ބޮޑަށް މަރުހަބާ ޒިދާން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭ. ކިހިނެއް ހާލު؟ ހާލު ވަރަށް ރަނގަޅު. ކުޑަކޮށް ރޯގާ ޖެހިގެން މި އުޅެނީ. އެ ދެން އާއްމުކޮށް އަޅުމެން ތެރޭގަ އާއްމު ކަމެއް. ދިމާވާ ކަމެއް. ދެން މިހާރު ވާގޮތަކީ ރޯގާ އެކީ އުޅެން ދަސްކުރަން ޖެހޭނެ ދޯ؟ ރޯގާއެކީ ދެން އެހާ ބޮޑު ބައްޔެއް ކަމަށް މިހާރު ނުވޭ. ދިރިއުޅުމުގެ އާދަކާދައިގެ ތެރޭގަ ހިމެނޭ ކަމެކޭ ދެން ބުނެވޭނެ. އަބަދުވެސް ކުޑަކޮށް ޖެހިލާފަ ތިބޭތީ އެޅު ޒިދާން. ސަގާފީ ކަމަކަށް ވެފަ. ސަގާފީ ކަމަކަށް. ޒިދާން އަތުގަ އެބަ ވަރަށް ބޮޑު ފޮތެއް. ވަރަށް ބޮޑު މަސައްކަތެއް. ވަރަށް ބުރަ މަސައްކަތެއް، ވަރަށް ބޮޑު މަސައްކަތެއް. ޒިދާން މީ ކޮބާތޯ މީގެ ތަފްސީލް؟ އަސްލު އަޅުގަނޑު ވަރަށް ބޮޑު ހަމަ ވަރަށް ބަރު އެއްޗެއް މީ. ޒިދާނަށް ވަރަށް ބޮޑު ވަރަށް މަސައްކަތް މީ ހަމަ. މީ ވާވެރިންގެ ވާދޫ އިނގޭތޯ. މި ފޮތަކީ މީ އަސްލު މީ އަޅުގަނޑުގެ އުފަން ރަށާ ގުޅޭ ގޮތުން ދެން މައުލޫމާތުތަކެއް އެއްކޮށްގެން އެ ފޮތަކުން ކިޔާލަން ބެލުންތެރިންނަށް ނޫނީ މި އަނެއްހެން ޖުމްލަ ގޮތެއްގަ ދިވެހި ރައްޔިތުންނަށް ވާދޫއާ ބެހޭ މައުލޫމާތު ތަފްސީލީ ގޮތެއްގަ ހިއްސާ ކުރުމަށް ދެން އަޅުގަނޑު މީގެ އަހަރުތަކެއް ކުރިން އައި ހިޔާލެއް ހަގީގަތަކަށް ހެދުމަށްޓަކާ ކުރެވުނު މަސައްކަތެއް މީ. އޭގެ ނަތީޖާ ހަގީގަތު. ދެން މި ރަށެއްގެ މައުލޫމާތު އެއްކޮށް، އެ މައުލޫމާތު ފޮތަކަށް ގެނައުމަކީ އެހާ ފަސޭހަ ކަމަކަށް ނުއެއްވާނެ އެހެންނޫންތޯ؟ ވަރަށް ގިނަ ދިރާސާތައް ކުރަން ޖެހޭނެ، ވަރަށް ގިނަ ބޭފުޅުން ކައިރި ވާހަކަ އަހަން. ކިހާ ދުވަހެއްގެ މަސައްކަތެއް؟ މީގެ ދިރާސާ ކުރުމަށް ނޫނީ މައުލޫމާތު އެއްކުރުމަށް ހޭދަވާނެ ގާތްގަނޑަކަށް 10 ވަރަކަށް އަހަރު އިނގޭތޯ. އެއީ މި ސްކޫލްގަ އުޅުނު ހިސާބުން ފެށިގެން ވެސް އަޅުގަނޑު މި ކަމުގެ ތެރޭގަ މި އުޅެނީ. މި ރަށާ ބެހޭ މައުލޫމާތު އަބަދުވެސް އެކި ގޮތްގޮތަށް އެއްކުރަން. އެކަމް ފޮތަށް މައުލޫމާތު އެއްކުރުމަށް ގާތްގަނޑަކަށް 7 އަހަރު ހޭދަވާނެ. ސީދާ މިކަމަށޭ އެގޮތަށް ހިތުލައިގެން ކުރާތާ. އެކަމް އެއްވެސް މީހަކަށް ނޭނގޭނެ ފޮތެއްގެ މަސައްކަތް އަޅުގަނޑު ކުރާ ކަމެއް. މިދިޔަ އަހަރުގެ ވަކި ހިސާބަކުން އެ ވާހަކަ އަޅުގަނޑު އިއުލާން ކުރީ ވެސް. ދެން މި ފޮތް އެކުލަވާލުމަށް އެހާ ގިނަ ދުވަހެއް ހޭދައެއް ނުއެއްވޭ. އެއީ މައުލޫމާތުތަކެއް އެއްކޮށްފަ ހުރި ހަމައެކަނި ލިޔުމަށް އެ އިބާރާތްތައް ހަމަޖެއްސުމާ ފޮތަކަށް އެކުލަވާލުމުގެ މަސައްކަތް އެތަން ގާތްގަނޑަކަށް 6 މަސް ދުވަހުގެ ތެރޭގަ ނިންމާލެވުނު. އެ ވަރަށް ސިއްރު ސިއްރުން ކުރި ކަމެއް އެހެން. ވަރަށް ސިއްރުން ކުރި ކަމެއް އަސްލު. ދެން ވަރަށް ސިއްރުން ކުރި ކަމެއް. ނަވަށް އިނގޭތޯ ވާދޫ؟ އެހެން އަހާލަމެއްގެ އަސްލު. ނަވަށް އިނގޭތޯ؟ ނަވަށް އިނގޭ. އެކަމު ތި ފޮތުގަ ތި ވާދޫއާ ގުޅޭ ގޮތުން ގެނެސްދީފަ ތިހިރަ ފުރިހަމަ މައުލޫމާތުތަކެއް ނޭނގެ. އެހެމަ ޒިދާން އަސްލު ކިޔާދިނީމަ ކަންނޭނގެ ވާދޫ ތި ފޮތުން ބެލުންތެރިންނަށް ވާދޫ އެނގިގެން ދާނީ. ވާދޫއަކީ ކޮބާ؟ މިހާރު މި ފޮތުގެ ބޭނުމަކީ އަސްލު އެއީ އިނގޭ. މި ވާދޫއަކީ އަސްލު ކޮބާތޯ؟ މިހާރު ރާއްޖޭގަ އެބަ އޮވޭ ދެ ވާދޫއެއް. އެއީ ގާފްދާލުގަ އޮންނަ މީހުން ދިރިއުޅޭ ރަށަކާ، ރާއަތޮޅުގަ އޮންނަ މީހުން ދިރިއުޅޭ ރަށަކާ. ދެން އަޅުގަނޑު މި ނިސްބަތްވަނީ ރާއަތޮޅު ވާދޫއަށް. ދެން މި ކޮންމެ ރަށަކީ ވެސް ތަފާތު ރަށެއް. އެ ރަށުގެ ނަން ދެވުނު ގޮތް ވެސް، އެ ރަށުގެ ސިފަތަކަކީ ވެސް ތަފާތު. މިސާލަކަށް ބަލާއިރު، ގާފްދާލު ވާދޫއަކީ ވެސް ހަމަ އަޅުގަނޑު ގަބޫލު ކުރަނީ އެ ރަށުގެ ނަމުގެ ވާދޫ އައުމުގެ ކޮންމެސް ހިކުމަތެއް އޮންނާނެ. އަދި އަޅުގަނޑަކަށް ދެން ހޯދިފައެއް ނެތް. އެހެންނަމަވެސް އަޅުގަނޑު މި މަސައްކަތް ކުރީ ބޮޑަށް އަޅުގަނޑާ އެންމެ ގާތް މި ވަރަށް އަބަދުވެސް ހިތުގަ އޮންނަ ކަމެއް އެއީ. ރަށަށް ކޮންމެސް ކަމެއް ކޮށްދޭނަމޭ. އެ ކޮށްދޭ ކަމެއް މި އަޅުގަނޑު ނެތް ދުވަހަކުވެސް ފެންނަން އޮންނަ ވަރަށް ކޮށްދޭނަމޭ. އެ އަޒުމުގަ އަސްލު ނޫސްވެރިކަން ވެސް ފެށީ. ލިޔުންތެރިކަމުގެ ތެރޭގަ ވެސް މި ކުރެވޭ. ހަގީގަތުގަ ބައެއްފަހަރު މި އަޅުގަނޑުގެ ލިޔުންތައް ބަލާ މީހުންނަށް، އާއްމުކޮށް ބަލާ މީހުންނަށް ވަރަށް ފާހަގަވާނެ. ހަބަރުގަ ވެސް މި ލިޔާ އާއްމު ހަބަރުތަކުގަ ވެސް ހަމަ ވަރަށް ގިނަވާނެ ވާދޫގެ ހަބަރު އަންނާނެ. ދެން މި އޭގެ އިތުރަށް ގިނަ ލިޔުންތައް ވެސް ހުންނާނެ ހަމަ ވާދޫއާ ގުޅޭ. ދެން އެނގޭނެ ދެން ދަންނަ މީހެއް ވެއްޖެ އެނގޭނެ ދެން ރަށްވީމަ ކުރަނީއޭ. މިހާރު މި ވާދޫ ބޮޑަށް މި އިނގެނީ ޒިދާނަށް. އެހެންވީމަ މި ފޮތުގެ އެތެރެ، ވާދޫގެ އެތެރެ ބަލާލަމާ. މިހާރު މި އެތެރެ ކޮންމެސް ބައިބައި ކިޔާލަން ވާނެ. އެހެން އަޅުން ބޭނުން މި ފޮތް ދައްކާލަން. އާދެ. އެހެން މި ކުޑަކޮށް ބަލާލަން. ބަރުތޯ ފަރިޔާޒް؟ ވަރަށް ބަރު މަސައްކަތެއް މި އިނގޭތޯ. ތީގެ އަސްލު ފޮތުގެ އެތެރެ ރީތި ކުރަން ކުރި މަސައްކަތް ބޭރުން ވެސް ފެންނާނެ. އާދެ. ވަރަށް ރީތިކޮށް މި އިނގޭތޯ ވާދޫ. އެހެންވީމަ ޒިދާން މި ފޮތް އަނެއް ބޭނުންވަނީ ކިހިނެއްތޯ ވާދޫ ގެނެސްދީފަ މީދި ފޮތުން އެންމެ ފާހަގަކުރެވޭ ބައެއް މިހާރު ފުރަތަމަ ހިނގާ ބޭރުން ފަށަމާ. ދެން މި އަޅުގަނޑުގެ ވަރަށް ގާތް ރައްޓެއްސެއް ހަމަ މި ހުރިހާ ކަމެއްގަ ވެސް އަޅުގަނޑު އެންމެ ކައިރީގަ ހުންނަ އެކަކު ދެން. މިބުނީ އަޅުގަނޑުގެ ކޮންމެ ކަމެއް ވެސް މިހާރު މީހުންނަށް އަޅުގަނޑު އިނގޭނެ ލިޔާ ކުއްޖާއޭ ބުނީމަ ގިނަ މީހުންނަށް. ދެން ޒިދާން މިހާރު އެބަ އިނގޭ އެއްކަ ޓީވީގަ ނާރުވާނެތާ ލިޔާ ކުއްޖާ ދެއްތޯ. އެހެންވެ ދެން އެއްކަ ވަރަށް ފިލައިގެން އުޅެނިކޮށް ޓީވީއަށް އަރަން ޖެހުނު ހިސާބުން މި މީހުންނަށް ޒިދާންއަކީ އަސްލު ކާކުކަން އެނގުނީ ވެސް. އެ ވާހަކަ ދެން ތަންކޮޅެއް ކުރިން ކިޔާދީފަ އޮންނާނެ. ދެން މިހާރު މީގަ މި ފެންނަ މަންޒަރުތަކަށް ބަލާލާއިރު މި ފެންނަނީ އަސްލު މި ވާދޫ ހަމަ މި ވިޝުއަލީ ވެސް ދައްކާދީފަ މި އޮތީ. އަސްލު ވާވެރިންގެ އޭ ބުނީމަ ގިނަ މީހުންނަށް އާ ލަފްޒަކަށް ވާނެ. އަޅުގަނޑު ބޭނުންވީ ވެސް އެ ލަފްޒު ގިނަ ބަޔަކަށް އެނގޭ ލަފްޒަކަށް ހަދަން. ދެން ވާވެރިންނަކީ އެއީ ވަރަށް މުހިއްމު މަސައްކަތެއް ކުރާ ބައެއް. ހަގީގަތުގަ މި ތާރީހު ދިރާސާ ކުރާ ފަރާތްތަކުން މި ނަން ގެނެސް އޮތީ. ރަދީފްގަ އޮތް ލަފްޒެއް ވެސް ނޫން މީކީ. ނޫނީ މި އާއްމުކޮށް އަޅުމެންގެ ވާހަކަ ދެއްކުމުގަ ވެސް ބޭނުން ކުރާ ލަފްޒެއް ވެސް ނޫން. ދެން ތާރީހު އިލްމުވެރިން އެއްކަލަ ވާދޫގެ ވާހަކަ ގެނައި އިރުގަ އެ ބޭފުޅުން ބޭނުންކުރި ލަފްޒެއް. ދެން އަޅުގަނޑު ވަރަށް ހިތްގައިމު ލަފްޒަކަށް މި ވީ ވާވެރިން. ވާވެރިންނަކީ ހަގީގަތުގަ ވަލުން މި އަޅުމެންގެ ރަށްރަށުގަ މި ހުންނަ ވަލުން ލިބޭ ތަކެތި. ދެން އެ ވެދާނެ ފަނުން އެ އުފައްދާ ތަކެއްޗަށް ވެސް ނޫނީ އެ ރުކުގެ އެކި ބާވަތްތަކުން އުފައްދާ އެއްޗެހި، އޭގެ އިތުރުން ދަރު ނޫނީ ގަސްގަހުގެ އާލާތްތައް ނޫނީ ވަލުތެރެން ދެން މި ބޭނުން ކުރެވެން ހުންނަ ރޯ މެޓީރިއަލްސް އޭގެން މުދާ ހަދައިގެން ނޫނީ ތަކެތި އުފައްދައިގެން އެ މީހުން މި ވިއްކަނީ. އަސްލު އެ ވިޔަފާރި ކުރާ މީހުންނަށް މި ކިޔަނީ ވާވެރިންނޭ. އެހެންވީމަ ވަރަށް ރީތިކޮށް ތާރީހު ދިރާސާ ކުރައްވާ ބޭފުޅުން ގެނެސް އޮތް ނަމެއް. އަޅުގަނޑަށް ވަރަށް ހިތްގައިމު ނަމަކަށްވި. ދެން މި ނަން ވާދޫއަށް ނިސްބަތް ކުރެވެނީ ކިހިނެއްތޯ؟ އެ ގިނަ މީހުން މިހާރު ވާވެރިންގެ ވާދޫއޭ ބުނީމަ ކިހިނެއްތޯ ވާދޫއަށް ވާވެރިން ހާއްސަވީ؟ ނޫނީ މި ވާވެރިންނަކީ ވާދޫއާ ކޮން ގޮތަކުން ގުޅުމެއް އޮތް ބައެއްތޯ؟ އެ ސުވާލު އުފެދޭނެ. އޭގެ ޖަވާބު އަޅުގަނޑު ފޮތުގަ ދީފަ އޮންނާނެ. އެކަމަކު ބޭނުން މި ވާހަކަ ހަމަ ހިއްސާކޮށްލަން ބެލުންތެރިންނަށް. މިހާރު ވަރަށް މަޝްހޫރު ވާހަކައެއް އޮންނާނެ ކޮއިމަލާ ރަސްގެފާނުގެ ވާހަކަ. ރާއްޖޭގެ ފުރަތަމަ ރަސްކަމެއް ކުރެއްވީ ކޮއިމަލާ ރަސްގެފާނު ކަމަށް ތާރީހު އިލްމުވެރިން ވިދާޅުވަނީ. ދެން އެގޮތަށް މަޝްހޫރު ވެސް ވެފަ އޮތީ. ދެން އެ ވާހަކަ އަންނައިރު އެންމެންގެ ބޮލަށް ވެސް ފުރަތަމަ ވަންނާނެ އަޅުމެން އަތޮޅުގެ ރަސްގެތިން. އެއީ ރަސްކަން ކުރި ރަށްކަމަށް ބުނަނީ. ދެން މި ވާހަކަ އައިސް އޮތް އިރުގަ އަޅުގަނޑަށް ފާހަގަވީ ކަމެއް. މި ވާހަކައިގަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްފަ އޮވޭ ދެން ރަސްގެތިން އޮބްވިއަސްލީ އެ ރަށުގަ ހިނގާފައި ކަމެއް ވީމަ އެ ރަށް އަންނާނެ ކުރިއަށް. ދެން މި އަންނަނީ އަނގޮޅިތީމުގެ ވާހަކަ. މިހާރު މި ކިޔަނީ އެއް ބަރިއެއް މި ވަނީ ހަމަ އެކީ އެކީ އޮތް ތިން ރަށެއްގެ ވާހަކަ. ވާދޫ، ރަސްގެތިން، އަނގޮޅިތީމު. އަނގޮޅިތީމާ ވާދޫއާ މެދުގަ މި އޮންނަނީ ރަސްގެތިން، މި ރަސްކަން ހިނގި ކަމަށް ބުނާ ރަށް. ދެން މި ވާހަކައިގަ އެބަ އާދޭ، ހުރިހާ ވާހަކައެއް އަޅުގަނޑު ކިޔާލިއިރުގަސް އަނގޮޅިތީމު އެބަ އޮވޭ. އެއީ ރަސްގެފާނާއެކު އައި ވަފުދުގެ ހިމެނޭ އަޅުވެރިން ފޭބި ރަށްކަމަށް ބުނަނީ އަނގޮޅިތީމު. ދެން އެރަށުގެ ނަމަށް އަނގޮޅިތީމު ކިޔުނީ ވެސް އަޅުވެރިން ފޭބީމަ އަޅުގެ ތީމޭ އޭރުގަ ކީ. ދެން އެއްކަލަ ނަން އެވޯލްވަމުން އަޅުމެންގެ ދުލަށް ފަރިތަވަމުން އައިސް ޒަމާނީވެފަ މިހާރު މިއޮތީ އަނގޮޅިތީމަށް ބަދަލުވެފަ. ދެން މިއޮތީ އެއްކަލަ މި ވާހަކަ ނުދެކެވި އޮތް ރަށް އަސްލު. ވަރަށް މިހާރު އެ ވަފްދުގަސް ތިބި ވަރަށް މުހިއްމު ބަޔަކު ފޭބި ރަށެއް މީ. އެއްކަލަ ވިޔަފާރިވެރިން މި ފޭބީ ވާދޫއަށް. އެމީހުން އެރަށަށް ފޭބީމަ މި ކިޔުނު ގޮތަކަށް މި އަންނަނީ ވާވެރިންގެ ދޫ. ދޫ މީ ރާއްޖޭގެ ރަށްރަށުގަ ރަށޭ ބުނަންވެގެން ބޭނުން ކުރާ ލަފްޒެއް. ފުށި، ދޫ މިކަހަލަ ލަފްޒުތައް މި ހުންނަނީ. އެގޮތުން ވާދޫގަ މި އިންނަ ދޫ މީ އެއީ ރަށެކޭ ބުނަން ވެގެން. ދޫ އާންމުކޮށް ބޭނުންކޮށްފަ މި ހުންނަނީ ވަރަށް ފެހިކަން ގަދަ، ތަންކޮޅެއް މާކަން އޮންނަ އިޤްތިޞާދު ފުޅާ ރަށްރަށަށް. ދެން އަޅުގަނޑު ދިރާސާ ކުރިއިރުގަ އަދި އެކި އެކި ވާހަކަތަކަށް ބުރަވާއިރުގަ އޭރުގަ ވާދޫގަ މި ހުރިހާ ސިފައެއް ފުރިހަމަވޭ. ދެން ވަރަށް ފަހަކާ ޖެހެންދެންވެސް ވާދޫއަކީ ވަރަށް ފެހި ރަށެއް. ދެން މިހާރު ގޯތި ދޫކުރުމާ އެކި އެކި ސިނާއީ މަސައްކަތްތަކަށް ބިން ދޫކުރީމަ ކޮންމެސް ވަރަކަށް ފެހިކަން ގޮސް. އެހެންނަމަވެސް އަދިވެސް ހަމަ ވަރަށް ފެހިކަން ފެންނާނެ. ދެން އަނެއްކަމަކީ ވާވެރިން. ދެން މީ ވާވެރިން އަންނަ ހިސާބަކީ. ވާވެރިންގެ ދޫ އެއީ އަސްލު ރަށަށް ދެވުނު ކަމަށް ބުނާ ނަން. ދެން އޭތި އެއްކަލަ އަނގޮޅިތީމަށް ވީހެން އަޅުގެ ތީމު އަނގޮޅިތީމަށް ބަދަލުވީ ގޮތަށް ވާވެރިންގެ ދޫ އެހެން ކުރުވަމުން ފަސޭހަކޮށްލާ ހަމަ އޮތީ ވާދޫއަށް ބަދަލުވެ. ދެން މީ ރާވާދޫއަށް ވާދޫ ކިޔުނު ކަމަށް ބުނެވޭ ގޮތަކީ، ދެން އެއްކަލަ އަޅުގަނޑު ކުރިން ފާހަގަކުރި ގާފްދާލު ވާދޫ ވެސް ކޮންމެސް ގޮތަކުން އެ ނަން އައިސް އޮންނާނެ. އެވެސް ޖެހޭނެ ބަލަން. އެހެންވީމަ ބަލައިފިއްޔާ، ހޯދައިފިއްޔާ އެނގޭނެ، ހޯދަން ޖެހޭ ކަންކަމޭ މީ. އަޅުގަނޑު ބޭނުންވީ އެއްކަލަ ނުދައްކާ އޮތް ވާހަކަ. މިހާރު ކޮންމެ ގޮތަސް މި ވާހަކަ ދައްކަން މަޖުބޫރު ވެއްޖެ. އަޅުގަނޑު ވަރަށް އުފާކުރާ ކަމެއް އަޅުމެން ރަށުގެ ކައުންސިލުން މިހާރު ނިންމައިފި ކައުންސިލްގެ ރަސްމީ ބައްދަލުވުމަކުން ވާދޫގަ ކުރިއަށް ގެންދާ، ކައުންސިލުން ކުރިއަށް ގެންދާ މުބާރާތްތަކުގެ ނަމުގަ ވާވެރި ބޭނުން ކުރަން. އިންސްޕަޔާ ވީ މި ފޮތުން. އެހެންވީމަ އެއީ އަޅުގަނޑު ވަރަށް އުފާކުރާ ކަމެއް. ކައުންސިލުން ވެސް އެބަ ބޭނުންވޭ ރަށުގެ އެއްކަލަ ގަދީމީ ކާބަފައިންގެ ވާހަކަ ދިރުވާ އާލާ ކުރަން. ދެން ކައުންސިލްގެ ތި ވާހަކަ ނައު ހިތަށް އެރީ މިހާރު ތި ފޮތް ނެރުމާ އެކީގަ ރަށުގެ ރައްޔިތުންގެ ވަރަށް ތަފާތު ޝުޢޫރުތައް ވެސް ހުންނާނެ. ކިހިނެއްބާ ޒިދާންއަށް މި ރަށުގެ ރައްޔިތުންގެ ފަރާތުން މި ތި ފޮތާ ބެހޭ ގޮތުން އަންނަ ކޮންކަހަލަ ކޮމެންޓްސްތަކެއް މި އަންނަނީ؟ ވަރަށް ފައްސިކޮށް އަޅުގަނޑަށް ފާހަގަވީ ހަމަ ވަރަށް ގިނަ ރައްޔިތުންގެ މި ޝައުގުވެރިކަން އުފެދިއްޖެ މި ފޮތާ އެކީ. މި ޒިދާން އަނެއްކާ ކޮން ވާހަކައެއްބާއޭ މި ދައްކަނީ؟ އެމީހުންނަށް ވެސް ނޭނގޭ ވާހަކައެއް މި ދައްކަނީ. ވާވެރިންގެ ވާހަކަ ކުއްލިއަކަށް އައިސް. ދެން މި ކުރީގަ ވެއްޖިއްޔާ ހަމައެކަނި އެހެން ތާރީހު ދިރާސާ ކުރާ އިލްމުވެރިޔަކު އެހެން ލިޔުއްވާފަ ހުންނަ ވާހަކައެއްގަ ނޫނީ އާޓިކަލްއެއްގަ އޮވެދާނެ ވާވެރިން ފޭބި ރަށަށް ވާދޫ ކިޔުނޭ. ހަމައެކަނި އެ ޖުމްލަ އޮންނާނެ. އެހެންނަމަވެސް މީގެ ފަހަތުގަ މިއޮތް ވާހަކައެއް ގިނަ މީހުންނަކަށް ނުއެއް އެނގޭ ތަފްސީލީ ގޮތެއްގަ. މި ފޮތުގެ އެ ވާހަކަ ވަރަށް ތަފްސީލްކޮށް އަޅުގަނޑު ގެނެސްދިނިން. ދެން ފޮތުގެ ނަން އެގޮތަށް ދީފަ ވެސް އެ އޮތީ ހަމަ އެކަން އެ ހާއްސަކަން ބާއްވަން ވެގެން ރަށާ އެ ނަމާ ހުރި ގުޅުން. ހަގީގަތުގަ ކާބަފައިންނާ ވާދޫގެ ނަމާ ހުރި ގުޅުން ދައްކަން ބޭނުންވަނީ. ދެން ޒިދާން ފޮތުން ކުޑަކުޑަ ތަންކޮޅެއް ހިނގާބަ ކިޔާލަން. މިހާރު ތި ފޮތް ލިޔެފަ ތިއޮތީ އިބާރާތްތައް ހުރިގެން އެބަ ފަރިޔާޒް ކުޑަކޮށް އަދި ހުޅުވާލާ ކިޔާލަން ފުރުސަތު ނުލިބޭތީވެ. މިހާރު މި ހިނގާ ރަށުގެ ތައާރަފެއް ދެމާ. ރަށުގެ ތައާރަފެއް އަޅުގަނޑު ފުރަތަމަ ދީފަ އޮންނާނެ. މި ރާއްޖޭގެ އުތުރުން މާޅޮސްމަޑުލު އުތުރުބުރީގަ ހިމެނޭ ވާދޫއަކީ މާ ރަށެކޭ. އެއީ ކުރީގަ ސިފަކޮށްފައި ގޮތް ރަށް. ދެން ވާދޫއަކީ ރާއްޖޭގެ ގަދީމީ ތިނެސްކަނޑެއްގެ ރަށެކޭ. ދެން ރާއަތޮޅުގެ ދެވަނައަށް މީހުން ދިރިއުޅޭ ރަށޭ. އަތޮޅުގެ އިރުމަތީ ބިތުން އުތުރުން ދެކުނަށް ދެމިފައިވާ ރަށެކޭ. މިއީ އަލިފުއްޓާ ރަސްގެތީމާ ދެމެދުގަ އޮންނަ ރަށެކޭ. އިދާރީ ގޮތުން ދެވިފައިވާ އިނގިރޭސި އަކުރާ ނަންބަރަކީ E2. މި ރަށުގެ ޕޯސްޓަލް ކޯޑަކީ ޒިދާން ދެން ތި ހިސާބުން މާ ތަފްސީލްކޮށް ކިޔައިދީފިއްޔާ. އެހެންތޯ؟ ފޮތް ކިޔަން ދެން އަޅުގަނޑު ހަގީގަތުގަ ދެން މިއޮތީ އެއްކަލަ ވާވެރިންގެ ވާހަކަ. އެ ވާހަކަ އަސްލު އަޅުގަނޑު ވަރަށް ތަފްސީލްކޮށް ފޮތުގަ އޮންނާނީ އެ ވާހަކަ ހަމަ މިހާ ތަފްސީލްކޮށް. ހަމަ ގާތްގަނޑަކަށް ފޮތުގަ އޮތް ވާހަކަ އަޅުގަނޑު މި ކިޔާދިނީ. ދެން އަޅުގަނޑަށް އޭތި މި އެންމެ ފަސޭހައިން ކިޔާދެވޭ އިބާރާތަކުން މި ބުނެދިނީ. ފޮތުގަ ހުންނާނެ ހަމަ ވަރަށް އިބާރާތްތައް ވަރަށް ރީތިކޮށް ގެނެސްދީފަ. އަޅުގަނޑު ބޭނުމެއް ނުވޭ އަސްލު މި ފޮތުގަ ހުރި ގޮތަށް ބެލުންތެރިން ހަމަ ތި ފޮތަށް ޝައުގުވެރިކަން ހުންނާނެ ކަމަށް މި އުއްމީދު ކުރަނީ ވަރަށް ބޮޑަށް ވެސް. އެހެން މި ފޮތުން ހަގީގަތުގަ މި ފޮތް ނިކުތުމާއެކީ ރަށުގެ މީހުން ހަމަ މިހާރު ޝައުގުވެރިކަން އެބަ ފާޅުކުރޭ ފޮތް ބޭނުންވެގެން. ވަރަށް ގިނަ މީހުން އެބަހުރި ރިކުއެސްޓް ކޮށްފަވެސް ފޮތް. ކިހިނެއްތޯ ފޮތް ލިބޭނީ ކޮންތާކުންތޯ؟ މިހާރު އަޅުގަނޑުގެ ޕޭޖް ލިޔާ ކުއްޖާ. ދެން އަޅުގަނޑު ބޮޑަށް މި ބޭނުންވަނީ ޑިމާންޑާ އެއްވަރަށް ސަޕްލައި ކޮށްދޭން. އެހެންވީމަ އަޅުގަނޑު މި ކުރާ ކަމަކީ ވެއިޓް ލިސްޓް ކުރުވަން. މި ކޮންމެ ޗާޕެއް ދިނުމުގެ ކުރިން ވެއިޓް ލިސްޓް ކުރަން ހުޅުވާލަނީ. މިހާރު މި ފޮތުގެ ފުރަތަމަ ޗާޕްގެ ހުރިހާ ފޮތެއް ހުސްވެއްޖެ. ސޯ މިހާރު ދެވަނަ ޗާޕަށް އިންތިޒާރު ކުރަމުން އެދަނީ. އެ ވެއިޓް ލިސްޓް ކުރަން ވެގެން އަޅުގަނޑު އިންނާނެ ގޫގަލް ފޯމެއް. ފޯމެއް ފިލް ކޮށްލާފަ ވެއިޓް ލިސްޓް ކުރީމަ ޒިދާންމެން މިކޮޅުން ޗާޕަށް ދޭ ވަރަށް އަދަދު ހަމަވީމަ ދެން އެއްކަލަ ވެއިޓް ލިސްޓް ކޮށްފަ ހުރި މީހުންނަށް ކޮންޓެކްޓް ކުރާނެ. ކުރީމަ އެކޮޅުން ޕޭމަންޓް ހަދާދެން އަޅުމެން ފޮތް ޑެލިވަރ ކޮށްދޭނަން ވިތިން 3 ޑޭސް. ހަމަ ވަރަށް ރަނގަޅު. އެހެންތޯ؟ ދެން މިހެން ފޮތް ބޮޑު އެހެންތޯ؟ މަސައްކަތެއް ކުރާ އިރުގަ ވަރަށް ގިނަ ބައެއްގެ އެހީތެރިކަން ލިބޭނެ އެހެންތޯ؟ ޒިދާން ފާހަގަކޮށްލަން ބޭނުންވާ ފަރާތްތަކުން މިވަގުތު އެހެން ފުރުސަތު މި ދެނީ. އަޅުގަނޑު ފުރަތަމަ ހަމަ އަޅުގަނޑުގެ ހުރިހާ ކަމެއްގަ ވެސް މި އެންމެ ގާތްކޮށް އަޅުގަނޑާ އެކީގަ އަބަދުވެސް ތިބޭނީ މަންމަޔާ ބައްޕަ. އެހެންވެ މި ފޮތުގަ އޮންނާނެ އަޅުގަނޑު ފޮތް ތަހުސީސް ކޮށްފަވެސް އަޅުގަނޑުގެ މަންމަޔަށާ ބައްޕަޔަށާ. ދެން އަޅުގަނޑުގެ އެންމެ ހާއްސަ މަސައްކަތް ވީމަ އެންމެ ހައްގު ދެމީހުންނަށް މި ތަހުސީސް ކުރީ ވެސް. ދެން އޭގެ އިތުރުން އަޅުގަނޑުގެ ދެ ކޮއްކޮ އެ ހަމަ ވަރަށް ސަޕޯޓިވް ވާނެ ފެމިލީ. އެހެންވީމަ ދެ ކޮއްކޮއަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާ ކުރަން ބޭނުންވޭ ހަމަ އެކީގަ ހުންނާތީ ކޮންމެ ކަމެއްގަ ވެސް. ދެން ފޮތުގެ އަސްލު ވާހަކަ ދެއްކިއިރު މި ފޮތް މިހާ ފުރިހަމައަށް މި ފެންނަނީ އަޅުގަނޑުގެ ހަމަ ވަރަށް ގާތް ރައްޓެއްސެއް މުސްތަފާ މުހައްމަދު. އެއީ ކުލަފިހި އާއްމުކޮށް މީހުންނަށް އެނގޭނެ. ވަރަށް މޮޅު މަސައްކަތެއް މީ. މީގެ ވިޝުއަލް ހަމައެކަނި ބޭރުގަނޑު ބަލާލީމަސް އަސްލު ބުނަން އުޅޭ ވާހަކަ ސާފުވާނެ. މީ ވާދޫއަކީ ކުރީގަ ވަރަށް ރާވެރި ރަށެއް. ރާވެރިންގެ ވާދޫ ވެސް ކިޔާ އުޅުނު. ރާވެރިންގެ މާލޫދު ވެސް ކީ ރަށެއް ވާދޫއަކީ. އެހެންވީމަ މީގެން އެ ހުރިހާ ކަމެއް ސިފަ ކޮށްދޭނެ ވަލުން އެ ހޯދާ ތަކެތިން އެ މީހުންނާ ހުރި ގުޅުމާ މި ހުރިހާ ކަމެއް އަސްލު ކަވަ ޕޭޖުން އެކަނި ވެސް ސިފަވާނެ. ފަރިޔާޒް އިނގޭތަ ޒިދާން ހުރިހާ ވާހަކައެއް ދިން އެއްވާހަކަ ހަމަ ގަސްތުގަ ކަމެއް ނޭނގެ ނައުވަ ނުބުނެ އެބަހުއްޓޭ. މި ތަފާތު ލަވައެއް ފޮތާ ގުޅިގެން އެހެން. ވާވެރިންގެ ވާދޫ މި ފޮތް އަޅުގަނޑު ނެރުމުގެ ކުރިން އޮންނާނެ ވާވެރިން ބިނާކުރި ރަށެކޭ ވާދޫއަކީ. އެގޮތަށް ލަވައެއް ރިލީޒް ކޮށްފަ. އެ އަޅުގަނޑަކަށް ހިއެއްނުވޭ އެ ލަވަ އަޑުއެހި އެއްވެސް މީހަކަށް އެ ލަވައިގެ ބުނަނީ ކީކޭ ކަމެއް ގެޓުވާނެހެން. ދެން އޭގެ މައުލޫމާތު ހޯދަން ބޭނުން އަޅުގަނޑު ބުނާނެ ފޮތް ކިޔާލާށޭ. އޭރުން ލަވައިގެ ތަފްސީލު ވެސް ލިބިދާނެ އެ މީހަކަށް. ދެން ވަރަށް ބޮޑަށް ގުޅިފަ މީނީ ދެ މަސައްކަތް ވެސް އެހެން. ވަރަށް ބޮޑަށް އެއްކަލަ މި ރަށުގެ މި އެ ނަން ދިރުވަން އަޅުގަނޑު އެބަ މަސައްކަތް ކުރަން. އެ މިހާރު ކޮންމެ ރަށެއް ވެސް މި ކޮންމެސް އައިޑެންޓިޓީއެއް އޮވޭ. އަޅުގަނޑުމެން ރަށް މަޝްހޫރީ އަސްލު ރެދަންވާދޫއޭ މީހުން ކިޔާނެ. އެ ދުނިޔޭގެ ލިބުނު ސަމާލުކަމާ ގުޅިގެން. އެކަމަކު އަޅުގަނޑު މި ބޭނުންވީ އަސްލު އައިޑެންޓިޓީ، ރަށުގެ އަސްލު އައިޑެންޓިޓީގެ މީއޭ. ވާވެރިންނޭ އެއީ އަސްލު މީހުންނަކީ. އެހެންވީމަ އެމީހުންގެ ވާހަކަ ހިނގާށޭ ދައްކަމާ. އެ ބޭނުމުގަ އަސްލު މިގޮތަށް މި ފޮތް ނެރުނީ ވެސް. ޒިދާންގެ ވަރަށް ފުރިހަމަ މަސައްކަތެއް. އުއްމީދު ކުރަން ބެލުންތެރިންނަށް ޒިދާންގެ މި މަސައްކަތް ހަމަ ވަރަށް ކަމުދާނެ ކަމަށް. ދެން ފާހަގަކުރި ގޮތަށް މިހާރު ވެއިޓްލިސްޓް ކޮށްގެން ވެސް މި ފޮތް ލިބުމުގެ ފުރުސަތު މިއޮތީ ހުޅުވާލާފަ. ދެން ޒިދާން ވަރަށް ރަނގަޅު މި މެސެޖުތަކެއް ލިބިގެން މި ދިޔައީ. ރަށަށްޓަކާ ޒިދާންގެ ވަރަށް ބުރަ މަސައްކަތެއް ފެނިގެން މި ދިޔައީ. މި ކުރިއަށް އޮތް ޖީލުތަކަށް ވެސް ހަމަ ތި ފާހަގަކުރި ގޮތަށް ޒިދާންގެ މަސައްކަތް ހަމަ ފެނިގެން ދާނެ. 7 އަހަރު ދުވަހުގެ މަސައްކަތް އަދި މިހެން ބުނެލި ކަމުގަ ވިޔަސް ކުޑަ މަސައްކަތެއް ނޫން. އެހެން ވަރަށް ގިނަ ބައެއްގެ އެހީތެރިކަމާއެކީގަ އުއްމީދު ކުރަނީ ބެލުންތެރިންނަށް ވެސް އަދި ރަށުގެ ރައްޔިތުންނަށް ވެސް އަދި އެހެން ރަށްތަކަށް ވެސް ޒިދާންގެ ތި މަސައްކަތުން އިތުރަށް އެހެން ފިލާވަޅުތަކެއް ލިބިގެން އެކި ރަށްރަށަށް އިތުރު ފޮތްތަކެއް. އަޅުގަނޑު ދަންނަވާނީ މީ ހަމަ މި ފޮތް ހަގީގަތުގަ ލިޔެފަ ޗާޕްކޮށްފަ އާއްމުންނާ ހަމައަށް ގެނެސްދޭން ލަސްވެސް ވެއްޖެ. އެއީ އަޅުގަނޑު މި މަސައްކަތް މިހާ ދުވަހު ކުރިއިރުގަ ހަމަ ވަރަށް ދެރަވެސް ވޭ. އަސްލު ހިތަށް އަރާ އަޅުގަނޑު މި ފޮތް ލިޔުންއިރުގަ މި ފޮތަށް މައުލޫމާތު އެއްކުރިއިރު ހދ ރަށުގަ ތިބި ވަރަށް ދުވަސްވީ މީހުން، އެމީހުން ކައިރި މައުލޫމާތު ސާފުކުރިން. ކަންދިމާކުރި ގޮތުން ފޮތް ރިލީޒްވި އިރުގަ އޭގެ ތެރެއިން ބައެއް މީހުން ދުނިޔޭގަ ނެތް. އެހެންވީމަ އަޅުގަނޑު ހަމަ އުއްމީދު ކުރަނީ މި ފޮތާ އެކީގަ އަޅުގަނޑު ހިތުގަ އެމީހުންނަށް އޮތް ގަދަރުވެސް އެމީހުންގެ ޒިކުރާވެސް އާވެގެން ދާނެ ކަމަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ތިކޮޅަށް ވެސް.